พาลิงน้อยข้ามฝั่งมาเที่ยวทะเล มาสำรวจพื้นที่ไว้ก่อน ก่อนที่สิพาลิงน้อยมาหาขวดปูขวดหอย มาฮอดแล้วลิงน้อยก็เห็นเรือบิน เห็นเครื่องเล่นแล้วก็อยากลองขึ้นเบิ่ง มื้อนี้ลิงน้อยมากับหมู่ เพิ่นก็เลยอยากขึ้นอยากเล่น พาเล่นอิหยังพาไปไสก็มีแต่ม่วนเพราะว่าหมู่หลาย ลิงน้อยบายบายแล้วเครื่องก็เริ่มสตาร์ท บายบายคือแท้ดอก ปิดประตูแล้วก็เปิดเครื่องเล่น เครื่องเล่นก็เริ่มโยกไปโยกมาแล้วก็เหาะไปเหาะมา ลิงน้อยก็ฮ้องกากกาก จักแม่นเพิ่นม่วนหรือว่าเพิ่นเป็นอิหยัง แต่ก่อนเคยพาขึ้นแล้วลิงน้อยย้าน ตอนนี้เพิ่นเห็นเพิ่นก็เลยอยากลองขึ้น แล้วก็เป็นการขึ้นการขี่ครั้งแรกของเพิ่นนำพร้อม เพราะว่าขี่ได้ตั้งโดน ขี่จนเขาปิดเครื่องลงเป็นรอบ ลงมาฮอดแล้วเพิ่นบอกว่าเพิ่นวินหัว มันก็วินนั่นแหล้ว เพราะว่าเครื่องมันส่ายไปส่ายมา ไคแต่เพิ่นบ่ฮากแตกฮากแตนนำ เล่นแล้วก็มาย่างสำรวจทะเลต่อ มาฮอดก็บ่มีน้ำทะเลอีกแล้ว นี่คือกัน เพราะว่ามื้อหน้าสิพาลิงน้อยมาขวดหอยขวดปูเล่น พาเอาเต็นท์มากางนั่งปิกนิก แต่ว่าก็เห็นคนมาตกปลานำพร้อม แล้วก็พาลูกพาหลานมาขวดขี้ตม หาปูหาหอย เทิงได้หาไปเล่น เทิงได้หาไปกิน ข้ามฝั่งกลับคืนมาทางเฮือน จนมืดจนค่ำบ่ทันละพาลิงน้อยกลับเมือบ้าน ของเล่นก็หลายปานงานวัด ก่อนสิกลับเมือบ้านก็พาลิงน้อยจุดพลุเล่นก่อน ลิงน้อยก็จับพลุบ่นิ่ง จับส่ายไปส่ายมา ย้านไปถืกตาเขาเจ้า อีแม่ก็ได้มาจับมือลิงน้อยไว้ จับจนกว่าพลุสิแตกเบิด พาลิงน้อยจุดพลุแล้วก็นั่งกินลมชมวิวจักหน่อย นั่งกินลมชมวิวจนมืดจนค่ำ ยามมื้อแลงอากาศดีลมเย็นสบาย ก่อนสิฮอดเฮือนก็แวะหน้าแวะหลัง ว่ายามกลางคืนไฟอยู่เกาหลีมันงาม สว่างไสวมีหลายสีหลากสี มันสะดุดตา มันเป็นตาเบิ่ง